มีเรื่องแปลกหลายกว่านี้พี่น้อง นี่ แปลกคัก ลุงใหญ่สิให้เบิ่ง อันนี้แยงเนาะ แยงแต่มันวิดแล้ว อันปากนี่น้ำวิดเลย ไป ลุงใหญ่สิไล่ไป ไล่ไปบาด นี่ อันนี้มันก็เขินน้ำเลยพี่น้องนี่ เขินน้ำ สังเกตเบิ่งนำกันเด้อพี่น้องเด้อ จับตาเบิ่งคักๆ นี่ มันเขินน้ำเบิดเลยนี่ อันนี้น้ำก็บ่มีนี่ แห้งเบิดเลยนี่ เดี๋ยวนี้ ห่างน้ำสิได้ แต่นี่มาเบิ่งจุดเด่นของมัน เฮ้ เฮ้ แปลกบ่พี่น้อง นี่ เขินน้ำมันยัง แต่ทางนี้พี่น้องเอ้ย พี่น่ะ หยังอันนี้นะ กบ กบ มันขึ้นมาได้จังใดวะ สองตัวบักใหญ่ เฮ้ สองตัวบักใหญ่พี่น้องพี่ แปลกบ่ แปลกบ่ มันมาได้จังใด ตัวนี้กับลุงใหญ่เคลียร์เมียนเรียบร้อยนี่ เอ้ย จังใดวะ มันก็เป็นโชคเท่านั้นแล้ว เป็นโชคเท่านั้นแล้วนี่นะ พี่ แยงบ่ได้เกี่ยวเมียน เกี่ยวสองรอบเลยแยงนะ นี่ เกี่ยวปะเมียนซื่อๆ นี่ สูงสูง แต่มันมาได้จังใด ฮะ มาได้จังใดนี่นะ ขนาดเฮาเกี่ยวเมียนสิเดียวนี่ มันไปอยู่ส่วนปลายนี่ ตัวนี้นั่นผู้ เอามาแต่ผู้ นี่มันเขินกับแยงเลยนี่ นี่ บ่ได้จูน้ำจะนี่ บ่ได้ใกล้น้ำ ผู้ปากมัน ปากมันย้อนมาแบบนี้ แต่มานี่ก็ลุงใหญ่ก็เคลียร์เมียนสองรอบ สามรอบนี่ มันเข้าได้จังใดวะ โอ้ย แปลก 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 แต่ทางนี้ก็เคลียร์เมียนอีก หัดเมียน บ่ว่าติ นี่ กบสองตัว สองตัวบักใหญ่ แปลกอีหลี มันบ่ตายเลย มันบ่ตายเลยนะ เอ้ย เอ้ย นี่ แต่ว่าเพิ่นก็อยู่เหิงเติบได้นี่ เพราะว่ามันแห้งเบิดเลย เฮาย่างมาแต่ละมื้อ เฮาได้หยังว่าซั่น ก็ได้แต่อยู่แนวกิน ก็ได้ภาพบรรยากาศอันสวยๆ งามๆ ให้เอฟซีได้เบิ่งนำเนาะ นี่ ได้ความประทับใจ กับธรรมชาติที่เฮาเกิดมาอยู่นี่ พบพ้ออยู่นี่ เฮาก็ควรภาคภูมิใจ ถึงสิเฮาบ่ได้เกิดอยู่ในเมืองหรูหรา แต่เฮาก็ภาคภูมิใจที่เฮาได้เกิดเป็นชาวไร่ชาวนาเนาะ อาชีพที่ว่าสุจริต เฮาบ่ได้แบบว่าดิ้นรนนะ บ่ได้ดิ้นรนแข่งขันกับไผ การเฮ็ดไร่เฮ็ดนาแต่ก็เป็นของเฮาเองเนาะ เฮาอยากเลี้ยวไวเฮาก็เฮ็ดไว เฮาอยากจั่งใด เฮาอยากขึ้นเฮาก็ขึ้น เฮาอยากลงเฮาก็ลง บ่ได้มีไผบังคับเฮา อีกอย่างเฮาก็เป็นครอบครัวเฮาเองเนาะ แต่บางครอบบางครัวเพิ่นก็บางเทื่อเพิ่นก็อยู่กับพ่อเฒ่าแม่เฒ่า บ่อยู่กับพ่อกับแม่แม่นหยังนี่นะ อยู่กับพี่กับน้องเนาะ ก็การที่เฮ็ดเวียกนี่ก็ต้องเฮ็ดร่วมกัน แต่ว่าเจ้าเฮ็ดน้อยข้อยเฮ็ดหลาย เจ้าเฮ็ดหลายข้อยเฮ็ดน้อย อันนั้นก็ลำบากใจคือกันนะพี่น้อง เฮ็ดงานเฮ็ดเวียกมันก็เมื่อยเด้เนาะ ก็คือเฮานี่โย เฮาเป็นหัวหน้าครอบครัวหรือว่าครอบครัวเฮาเองเนาะ เฮาจะขึ้นเฮาก็ขึ้น เฮาจะลงเฮาก็ลง เฮาจะเฮ็ดน้อยเฮาก็เฮ็ดได้น้อย เฮาจะเฮ็ดหลายเฮาก็ได้หลาย แต่ว่าเป็นปีใดเนี่ยที่ว่าเฮามีอยู่มีกินเนาะ เฮากุ้มอยู่กุ้มกิน เฮาเมื่อย เฮาก็ลดผ่อน เฮาจะเฮ็ดน้อย ปีนี้เฮาเฮ็ดน้อย ปีหน้าเฮาก็เฮ็ดหลายก็ได้ เพราะว่ามันก็เป็นสิทธิ์ของเฮา แล้วก็เป็นไร่เป็นนาของเฮาเองเนาะ ขอเพียงอย่างเดียวเลยพี่น้องเอ้ย ขอเพียงอย่างเดียว อย่าให้ครอบครัวขาดเขิน อย่าให้ครอบครัวลำบาก อย่าให้ครอบครัวอันบ่มีกินนะ ถ้าครอบครัวบ่ลำบาก ครอบครัวมีอยู่มีกิน เฮาอยู่แบบพอเพียง เฮาก็มีความสุข พี่น้องเอ้ยเนาะ ฮาบ่ได้ไปดิ้นรนกับการที่ว่า เว้าเรื่องเงินเรื่องคำ ไผก็อยากได้อยากมีเบิดเลยพี่น้องเอ้ยเนาะ แต่ว่าเฮาก็ให้พอเพียงกับมัน เฮาหาได้ส่ำใดเฮาก็ใช้ส่ำนั้น เฮาบ่แม่นว่าเฮาสิใช้เกินตัวเนาะ เกินครอบเกินครัว เกินฐานะเฮา มันเมื่อยเด้อพี่น้องเอ้ยเนาะ คำว่าบ่พอเพียงนี่ทุกข์ก็ดีเด้อพี่น้อง คำว่าบ่พอเพียงนี่ ถ้าคำใดว่าคำว่าพอเพียงนี่ โอ้ย มีความสุขพี่น้องเอ้ย มีหยังก็กินไปเนาะ กินหยัง กินหยังก็ฮอดมื้อฮอดยามมันก็ตายคือเก่าเลยพี่น้องเนาะ บ่มีไผสิอยู่ค้ำโลกดอก ได้กินอาหารหรูๆ ได้กินอาหารดีๆ ราคาแพงๆ ฮอดมื้อฮอดยามไปก็ไปเบิดคู่คน อันนั้นจะว่า เพิ่นว่า ถ้าเฮาทุกข์กับเรื่องใดเนาะ ถ้าเฮาทุกข์กับเรื่องใด เฮาก็ลดผ่อน เฮาบ่ต้องรับรู้มันกับเรื่องที่เฮาทุกข์นั่น เฮารับรู้น้อยลง ความทุกข์เฮาก็สิน้อยลงคือกัน และความสุขของเฮาก็สิหลายขึ้น พี่น้องเอ้ยเนาะ นี่แหละคือลุงใหญ่ทุกมื้อนี่แหละ พยายามหาความสุขใส่ตัวเจ้าของและครอบครัว บ่แม่นว่าสิหาความสุขใส่แต่ตัวเจ้าของเด้ เฮาต้องหาความสุขให้กับครอบครัวนำ ลุงใหญ่เคยสอนตลอดเนาะ เพราะว่าลุงใหญ่ก็บ่ได้เคยเฮ็ดให้ครอบครัวเดือดร้อน แบบว่าบ่ให้ครอบครัวอดอยู่อดกินนะ ก็พอได้อยู่ได้กิน แต่ว่าเฮาก็ต้องกินสิ่งที่เฮาหาได้เนาะ บ่แม่นว่าสิกินอาหารหรูๆ เงินคำก็พอได้ใช้ได้สอยกับครอบกับครัว เฮาก็ประหยัดใช้สอยในสิ่งที่จำเป็น คือเก่าคือเดิม ทักทาย ทักทายยามมื้อเช้าพี่น้อง ลงท่งไฮ่ท่งนาคือเก่า ไปหาเลาะท่ง เบิ่งข้าวเบิ่งน้ำก่อน หาเลาะเบิ่งปลา เบิ่งปู หอยเฮาคือสิบ่เอาแล้วเนาะ เอาแต่หอย เอาแต่ปลา ปู ปลา เคยไปเคยมา เคยเลาะเคยเที่ยวพี่น้องเอ้ยเนาะ ตื่นเช้ามามันก็อยากไปโลด ลงมาท่งไฮ่ท่งนาพี้ ลงมาเอาภาพบรรยากาศงามๆ เนาะ ให้เอฟซีพี่น้องได้เบิ่งเนาะ ต้นข้าวกำลังเก็บเกี่ยวไปแล้วก็มี แต่ยังบ่แล้วบ่ทั่ว กำลังเริ่มต้น แต่ครอบครัวเฮายังบ่ได้เกี่ยว เกี่ยวได้ อันนี้เกี่ยวอยู่กลางพู้น เขาเอามาสาบน่ะบ่ เออ เขาดอนได้เขา เออ นั่นแหละ มันบ่ มันปึ้งๆ เอามาใส่ไปแล้วก็สิเป็นบ้าแล้วบัด เออ แล้วหาเกี่ยวมันบ่ได้หลายปานใด เนาะ เออ เป็นหนักเกี่ยวแล้ว ยังอยู่ ให้เขาดอนบ่ เข้ากลางเขาน่ะ เขาใส่เข้ากลางยังบ่ได้เกี่ยวอยู่ ส่ำกับของเจ้าอีกแล้ว ตู้มาเกี่ยวเข้าซ้ำซ้อน เข้าเพิ่นสาบ เข้าเพิ่นก็งามงามปีนี้ เพราะว่าเข้าไปพี่น้องปีนี้งามงามเนาะ อยู่เข้าแต่ละท่งแต่ละบ่อนแต่ละอันนั้นก็งามคู่บ่อน บ่มีท่งใดว่าสิบ่งาม งามคู่ท่งปีนี้ นี่ ตรงนี้ก็เพิ่นเกี่ยวไปแล้วนี่ กำลังค้นเขี้ยว เข้านาดอ เข้ากลาง เข้างานก็ยังอยู่ ลุงใหญ่นี่ใส่เข้ากลางอย่างเดียวเลย นี่เพิ่นเข้านา เข้าดอเพิ่น แต่เข้ากลางเพิ่นก็ทันได้เกี่ยว กำลังค้นเขี้ยวเก็บเข้า เก็บเกี่ยวเข้าดอ ช่วงนี้พี่น้องเอ้ย ย่านบ่ท่วงบ่ทันกับฟ้ากับฝนเนาะ เฮ็ดจั่งใด เหนือธรรมชาติ เฮาสร้างบ่ได้ เฮาเฮ็ดบ่เป็น บรรยากาศงามคักพี่น้องเอ้ย ตื่นเช้ามาก็อยากลงมาแล้วเด้ ทุ่งไร่ทุ่งนาก็ลงมาเก็บภาพสวยๆ เก็บภาพบรรยากาศงามๆ ให้เอฟซีได้เบิ่งกันเนาะ เมฆก็สิหนาๆ แน่มื้อนี้พี่น้องเอ้ย จักสิเป็นจั่งใดแหละ แต่ว่าตอนเช้ามันก็แบบนี้คู่มื้อ ตอนเช้ามันมีเมฆหมอก อยากหลายแน่ อยากหนาแน่ เพราะว่าอากาศมันก็เย็นๆ เนาะ ตอนเช้ามา อากาศตอนเช้ามันก็เย็น แต่ว่าสวยมาแล้วบาดนี้พี่น้องเอ้ย 10 โมง 11 โมงมาแล้วก็แดดจะแดดจ้างแน่บาดนี้ ฮ้อน แต่ว่าถ้าเป็นเนี่ย ยามเช้าๆ สิก็อากาศดีเด้ ลงมาย่างพี่น้องเอ้ย ลุงใหญ่เนี่ยสิลงมาย่างคู่มื้อคู่มื้อเลยเนาะ บางมื้อก็บ่ได้ถ่ายลง ย่างเพาะย่าง หนึ่งมาเฮาก็มาย่างผ่าน้ำหมอกหน่อย เพื่อเฮาอยากแข็งแรง อยากจะออกกำลังกายอยู่ซั่นเนาะ ออกกำลังกายนำทุ่งไร่ทุ่งนา ย่างมาออกกำลังกายแหละ ย่างมาเอาบรรยากาศที่งามๆ ลุงใหญ่มาคู่มื้อนะ แต่บางมื้อก็บ่ได้ถ่ายลง บ่ได้ถ่ายวิดีโอ บ่ได้ถ่ายบรรยากาศเอา สามารถถ่ายเอาเล็กๆ น้อยๆ เนาะ ก็บ่ได้ลงให้พี่น้องเบิ่ง ป๊าด เพิ่นใส่เบ็ดเนี่ย เบ็ดใส่เฮ็ดเนี่ย จุ่มกันอยู่เนี่ย แห้งแล้วนี่ มาเป่งสองมื้อ สองสามมื้อ นาลุงใหญ่ อันนี้พี่น้อง มาฮอดแล้วนี่ ภาพนาลุงใหญ่แหละ สองสามมื้อมาเป่งน้ำ แห้งแล้ว ตื่นเช้ามาเนาะ ก่อนสิกินข้าว ก่อนสิเฮ็ดหั้นเฮ็ดนี่ เฮาก็ต้องลงมาไฮ่นาก่อนเด้อพี่น้องเนาะ พยายามเด้อพี่น้องเด้อ แบบว่าอายุเฮามากขึ้นแล้ว อายุเฮาหลายขึ้นแล้ว เฮาก็ต้องแฮ่งย่าง แต่ว่าบ่ย่างไกลเด้อ บ่ย่างพวกนั่น ย่างเอาแบบกำลังแข้ง หรือว่าเอาลงมาเพื่อสุขภาพร่างกายเฮานี่แหละ ตื่นเช้ามาก็ลงมาย่าง เบิ่งน้ำเบิ่งในไปพี่น้องเอ้ย โอ้ น้ำไฮ่นี่ยังบ่บก แต่บ่แม่นนาลุงใหญ่ดอก นาเพิ่น นี่นาลุงใหญ่ งามคักพี่น้องเอ้ย ปีนี้ เก็บภาพบรรยากาศอันงามๆ ให้เบิ่งเด้อพี่น้องเอ้ย ยามเช้าเนาะ ยามเช้ากับยามแลงเนาะ มันสิ ภาพบรรยากาศนี่มันสิงาม แต่ลุงใหญ่อยู่ อันนี้ประจำอยู่บ้านนอกประจำ อยู่ทุ่งไร่ทุ่งนาประจำ ก็ยังเบิ่งบ่เคยเปิดเคยเบื่อ ยังลงมาตลอด โอ้โหโห มันยังไงนี่ โอ้ งูหากินปลา เอ้ย เบิ่ง ป๊าด จักสิแม่นงู จักสิแม่นปลา เยอะๆ อยู่ บ่ลง เอาแยงมาใส่มื้อวานเนี่ย แยงมันลัด น้ำบ่โตดเนาะ น้ำบ่ไหล มันก็บ่เข้าแล้วปลา ลงมาซื่อๆดอก จึก ใช่ ปู น้ำก็ไหลเฮ็ดนั่นนะ ค่อยๆไหล ปูนี่ ตัวปูนี่หลายคักเลย เก็บเอาปูขึ้นไปอัน ให้น้องซิมก่อน หัน น้องสิเก็บสิไปแฮงบ่ทันครับ พวกต้นข้าวในน้ำนี่พี่น้องนี่ พอดีอันปลาขอนเด้อเด้นี่ แต่ว่าน้ำมันกระเจือมันหลายเนาะ บ่จักควบสิเอา จักสิเอาหม่องใด ใส่เบ็ดเนาะ แถวนี้ เบ็ดกบน้ำไหลแบบนี้นะ ลุงใหญ่บ่ได้ค่อยใส่ ขับมาแล้วพักผ่อนเลย สิบ่ได้ออกหาอยู่หากินกลางค่ำกลางคืน ยังแถวนี้แหละ เล่นน้ำมาก่อน หาเคาะน้ำเป่งน้ำน้องเอ้ย บก เวลาเขาเกี่ยวมันก็จะได้สำบายขึ้น ตื่นเช้ามาบรรยากาศ จักเสียงนก จักเสียงหยังเซลๆอยู่ มันก็เลยเป็นไตเลาะ เป็นไตเบิ่ง เป็นไตมา ก่อนเฮาสิกินข้าวเนาะ บ่แม่นว่าตื่นนอนมาแต่สิกินข้าวโลดได้ เฮาต้องรอก่อน อย่างน้อยก็ได้ย่าง ได้ออกกำลังกาย ออกกำลังกายแข้ง กำลังกายขา มาหาตากหมอกนะ ว่าง่ายๆพี่น้องเอ้ย มาหาตากเอาหมอกก่อน จั่งเมือกินข้าวเช้า อายุเฮาเริ่มหลาย แฮ่งดูแลรักษาสุขภาพ บ่มีไผได้สิอันเบิ่งให้เฮาพี่น้องเอ้ย เฮาต้องดูแลเจ้าของ สุขภาพบ่มีไผดูแลให้กันได้อะ มีแต่ตัวเฮาเองที่ดูแลตัวเจ้าของเนาะ เวลามันเป็นมาแล้วมันยาก มุมนี้งามคัก ไป ย่างต่อ มันเบิ่งบรรยากาศไปนำกันพี่น้องเนาะ ให้ภาพบรรยายเอาเอง ว่ามันสิสวยงามหรือบ่งามเนาะ บ่ต้องบอก บ่ต้องบรรยายนะ เบิ่งเอานำกันเลย ย่างเลาะอ้อมทุ่งนานี่ก็โย แต่ละมื้อเลยนะ ยังไงสิมาก มาย่างแต่ละมื้อ ย่างเอาหมอกเนาะ เบิ่งนี่ กางเกงพี่น้องเอ้ย เปียกแล้วเด้อนี่ ย่างเอาจนส่งเปียกหมดแหละ แต่ละมื้อนะ แต่ละเช้านะ แต่ละเช้า แต่ละเช้า ต้องย่างให้ส่งเปียก ส่งเปียกนำหมอกแล้วจั่งเมือ มื้อใดส่งบ่เปียกแล้วแม่นบ่เมือ โอ้ งาม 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 นี่เสียงนกนะ นกอยู่กอไผ่ เสียงจอแจ จอแจ นกคุยกัน มาย่างนำกันพี่น้อง มาย่างเอาบรรยากาศ ย่างเอาสุขภาพ สุขภาพจิต สุขภาพใจ เวลาเฮาเมื่อยๆ เนาะ เมื่อยๆ เซ็งๆ นี่ เมื่อยแนะนำเลย ลงมาย่างอยู่คันไฮ่คันนา ย่างอยู่ป่าอยู่ดอนนี่ โอ้ย คลายเครียดเลยพี่น้องเอ้ยเนาะ มาเบิ่งดอกไม้ดอกหยังพู้น หลายคักบ่ คลายเครียดเลยพี่น้องเอ้ยเนาะ อันนี้ ลุงใหญ่เว้ามานี่ก็คือว่า ลุงใหญ่เป็นเองนั่นแหละเนาะ มื้อใดเครียดๆ หรือว่าคนเฮามันก็บ่คือกันเนาะ มันหาที่ระบายบ่คือกัน แบบเฮาเครียดๆ เมื่อยๆ เนาะ นำร่างกายนี่ ว่าง่ายก็สิว่าเฮามื้อใดเฮาถืกคิงไข้ซะ เฮาบ่อยู่ดีเนาะ กระโตเฮา นำร่างกายเฮานี่ ลุงใหญ่สิมักลงมาไฮ่นาแบบนี้แหละ ลงมาย่าง ป๊าด กะปูพี่น้องเอ้ย พุ้นน่ะ หาเก็บปูบ่เนาะ ก็สิเก็บปูบ่ได้เก็บเลยได้ พุ้นน่ะ น้ำก็บกแล้ว ดอกอันนี้เพิ่นว่ากินได้ แต่ยังบ่ได้เคยลองเบิ่ง บ่ได้ลองกินลองเบิ่ง ไป เก็บภาพสวยๆ ไปนำ มิดซอยม้อยช่วงนี้ ปูปลานาน้ำกะแห้งเบิดแหละ เบิด แต่อยากกินปูก็ยังยากเด้อช่วงนี้เด้อ มันต้องได้อันขุดในก้นเอา น้ำห้วยก็สิประมาณนี้แหละ แห้งฮอดไปแล้ว กะปูไต่เข้านั่นไปเลย น้ำยาไหลแล้วบ่ มันยังมีอยู่ปลานี่ ปู อยากเบิดเวลากินปูกินปลาแล้ว นี่ก็มายามตลอด เพราะมายาม ย่านว่าเพิ่นถืก เพิ่นเน่า ยามเบิ่ง มามื้อใดก็บ่ถืก บ่ได้ โอ้ ปู มีแต่ปูหยาบอยู่ มายามมันก่อนพี่น้องเอ้ย คือปู เป็นเรื่องแปลกอีหลี แบบแยงนี่บ่ได้อันใกล้น้ำเลย แต่ว่ากบปีนขึ้นมาได้ เบิ่งแน่นี่ ป๊าด กะโตเพิ่นจนอันนั้น จนเหนียว โตบักใหญ่ เอ้ย สองโตเลย ใส่แล้วตัวหนึ่ง ตัวนี้ก็บักใหญ่ แยงขอดเมียนเทิงพี่ได้ บ่ได้เอาลงใกล้น้ำจะนี่ แล้วก็ขอดเมียนอีกเลย สองอัน สองขอด ขอดปลาเมียน ได้เสยเนาะ สองโตใหญ่ แยงขอดเมียนเด้อ ยังเข้ามาเสย ขาดสิได้เนาะ บ่ยากเลยพี่น้องเอ้ยนี่นะ กบสองโต สองโตบักใหญ่หนึ่งนี่ ขาดสิได้มันบ่ยาก ขนาดแยงพู้น หอยเมี้ยนเทิงพู้น บ่ได้น้ำ บ่ได้ใกล้น้ำจะดิ แขนเมี้ยนอยู่เทิงพู้น ดันกบเข้าไปอยู่ ยังงึดอยู่ว่ามันเข้าได้จั่งใด ให้เบิ่งพี่น้อง สิให้เบิ่ง โอ้ แขนอยู่พู้น ปลายมัน กบเข้าไปได้จั่งใด นี่แหละเพิ่นว่า ขาดสิได้บินมาคือนกเจ้า ขาดสิบ่ได้บินเจ้ยเจิดหนี เพิ่นยังว่าอยู่เนาะ แล้วแลงแล้วเช้าแล้วคาบหนึ่งนี่เด้นี่นะ ได้อันสองโตบักใหญ่เลย ไปบาดนี่ มันก็คุ้มเลยกับการย่างเลาะพี่น้องเอ้ยเนาะ เลาะลงแต่ละมื้อแต่ละเช้าแต่ละคาบ เฮาย่างลงมานี่ต้องได้แนวกิน บ่ได้แนวหนึ่งก็แนวหนึ่ง บ่ได้หยังก็ได้ปูได้หยังนี่ ปูนี่ นี่มันสิอึดอยากหยังปูนี่ นี่ เห็นนะ มันไต่อยู่แถวคันไฮ่คันนานี่ กาบบักใหญ่นี่ บ่ได้ยากปานใดแนวกินพี่น้องเอ้ย อยู่บ้านนอกเฮา แต่ว่ามันก็เป็น แต่มันบ่เป็นอาหารหรูดอก แต่ว่ามันเป็นอาหารปลอดสารพิษพี่น้องเอ้ย มันอาหารหรูบ่ก็บ่แม่นเนาะ แต่มันเป็นอาหารปลอดสารพิษ ก็คือว่าอยู่ท่งไฮ่ท่งนา อาหารปลอดสารพิษ เฮาย่างมาแต่ละมื้อ เฮาได้หยังว่าซั่น ก็ได้แต่อยู่แนวกิน ก็ได้ภาพบรรยากาศอันสวยๆ งามๆ ให้เอฟซีได้เบิ่งนำเนาะ นี่ ได้ความประทับใจ กับธรรมชาติที่เฮาเกิดมาอยู่นี่ พบพ้ออยู่นี่ เฮาก็ควรภาคภูมิใจ ถึงสิเฮาบ่ได้เกิดอยู่ในเมืองหรูหรา แต่เฮาก็ภาคภูมิใจที่เฮาได้เกิดเป็นชาวไร่ชาวนาเนาะ อาชีพที่ว่าสุจริต เฮาบ่ได้แบบว่าดิ้นรนนะ บ่ได้ดิ้นรนแข่งขันกับไผ การเฮ็ดไร่เฮ็ดนาแต่ก็เป็นของเฮาเองเนาะ เฮาอยากเลี้ยวไวเฮาก็เฮ็ดไว เฮาอยากจั่งใด เฮาอยากขึ้นเฮาก็ขึ้น เฮาอยากลงเฮาก็ลง บ่ได้มีไผบังคับเฮา อีกอย่างเฮาก็เป็นครอบครัวเฮาเองเนาะ แต่บางครอบบางครัวเพิ่นก็บางเทื่อเพิ่นก็อยู่กับพ่อเฒ่าแม่เฒ่าบ่ อยู่กับพ่อกับแม่แม่นหยังนี่นะ อยู่กับพี่กับน้องเนาะ ก็การที่เฮ็ดเวียกนี่ก็ต้องเฮ็ดร่วมกัน แต่ว่าเจ้าเฮ็ดน้อยข้อยเฮ็ดหลาย เจ้าเฮ็ดหลายข้อยเฮ็ดน้อย อันนั้นก็ลำบากใจคือกันนะพี่น้อง เฮ็ดงานเฮ็ดเวียกมันก็เมื่อยเด้เนาะ ก็คือเฮานี่โย เฮาเป็นหัวหน้าครอบครัวหรือว่าครอบครัวเฮาเองเนาะ เฮาจะขึ้นเฮาก็ขึ้น เฮาจะลงเฮาก็ลง เฮาจะเฮ็ดน้อยเฮาก็เฮ็ดได้น้อย เฮาจะเฮ็ดหลายเฮาก็ได้หลาย แต่ว่าเป็นปีใดเนี่ยที่ว่าเฮามีอยู่มีกินเนาะ เฮากุ้มอยู่กุ้มกิน เฮาเมื่อย เฮาก็ลดผ่อน เฮาจะเฮ็ดน้อย ปีนี้เฮาเฮ็ดน้อย ปีหน้าเฮาก็เฮ็ดหลายก็ได้ เพราะว่ามันก็เป็นสิทธิ์ของเฮา แล้วก็เป็นไร่เป็นนาของเฮาเองเนาะ ขอเพียงอย่างเดียวเลยพี่น้องเอ้ย ขอเพียงอย่างเดียว อย่าให้ครอบครัวขาดเขิน อย่าให้ครอบครัวลำบาก อย่าให้ครอบครัวอันบ่มีกิน ถ้าครอบครัวบ่ลำบาก ครอบครัวมีอยู่มีกิน เฮาอยู่แบบพอเพียง เฮาก็มีความสุขพี่น้องเอ้ยเนาะ เฮาบ่ได้ไปดิ้นรนกับการที่ว่า เว้าเรื่องเงินเรื่องคำ ไผก็อยากได้อยากมีเบิดเลยพี่น้องเอ้ยเนาะ แต่ว่าเฮาก็ให้พอเพียงกับมัน เฮาหาได้ส่ำใดเฮาก็ใช้ส่ำนั้น เฮาบ่แม่นว่าเฮาสิใช้เกินตัวเนาะ เกินครอบเกินครัว เกินฐานะเฮา มันเมื่อยเด้อพี่น้องเอ้ยเนาะ คำว่าบ่พอเพียงนี่ทุกข์กะดีเด้อพี่น้อง คำว่าบ่พอเพียงนี่ ถ้าคำใดว่าคำว่าพอเพียงนี่ โอ้ย มีความสุขพี่น้องเอ้ย มีหยังก็กินไปเนาะ กินหยัง กินหยังก็ฮอดมื้อฮอดยามมันก็ตายคือเก่าเลยพี่น้องเนาะ บ่มีไผสิอยู่ค้ำโลกดอก ได้กินอาหารหรูๆ ได้กินอาหารดีๆ ราคาแพงๆ ฮอดมื้อฮอดยามไปก็ไปเบิดคู่คน อันนั้นจะว่า เพิ่นว่า ถ้าเฮาทุกข์กับเรื่องใดเนาะ ถ้าเฮาทุกข์กับเรื่องใด เฮาก็ลดผ่อน เฮาบ่ต้องรับรู้มันกับเรื่องที่เฮาทุกข์นั่น เฮารับรู้น้อยลง ความทุกข์เฮาก็สิน้อยลงคือกัน และความสุขของเฮาก็สิหลายขึ้น พี่น้องเอ้ยเนาะ นี่แหละคือลุงใหญ่ทุกมื้อนี่แหละ พยายามหาความสุขใส่ตัวเจ้าของและครอบครัว บ่แม่นว่าสิหาความสุขใส่แต่ตัวเจ้าของเด้ เฮาต้องหาความสุขให้กับครอบครัวนำ ลุงใหญ่เคยสอนตลอดเนาะ เพราะว่าลุงใหญ่ก็บ่ได้เคยเฮ็ดให้ครอบครัวเดือดร้อน แบบว่าบ่ให้ครอบครัวอดอยู่อดกินนะ ก็พอได้อยู่ได้กิน แต่ว่าเฮาก็ต้องกินสิ่งที่เฮาหาได้เนาะ บ่แม่นว่าสิกินอาหารหรูๆ เงินคำก็พอได้ใช้ได้สอยกับครอบกับครัว เฮาก็ประหยัดใช้สอยในสิ่งที่จำเป็น ก็สิจ่มมาหลายเลยพี่น้องเนาะ ก็สิพอประมาณนี้แหละ ขึ้นหากินข้าวเช้านำกันเนาะมื้อนี้ สำหรับเช้านี้ก็อยู่ดีมีแฮงเบิดสุขุทุกคนเด้อ พบพ้อสิ่งดีๆ มีแต่ความสุขเบิดสุขุทุกคน สบายดี